발소리로 감추어진 불쾌한 진실, 피해자 가족이 절박하게 외치는 사회적 보호의 필요성, 발소리 속에 숨겨진 불쾌한 진실, 조직 스토킹의 정의와 현황. 조직 스토킹은 단순한 괴롭힘을 넘어 피해자를 대상으로 하는 사회적 통제의 수단으로 자리 잡고 있습니다. 이는 지역사회 내에서 피해자를 향한 불쾌한 발언과 조롱이 일상화된 현상입니다. 가해자들은 나이가 어린 아이에서부터 노인까지 다양하며 국적도 불문하는 경향을 보입니다. 피해자는 이를 종종 홀로 받는 고통으로 느끼지만 실제로는 사회 전반에서 이 문제가 매우 퍼져 있다는 점을 주목해야 합니다. 소음 속의 불쾌한 발언. 발소리와 소음에 섞여 들어오는 불쾌한 말들은 피해자에게 극심한 심리적 고통을 안깁니다. 아래층 또는 위층의 이웃은 특수장비를 사용하여 생활소음에 불쾌한 말을 섞어 보내며 피해자를 괴롭히는 경우가 일반적입니다. 이러한 행동은 피해자의 일상생활을 심각하게 방해하며 피해자의 정신건강에 지대한 영향을 미칩니다. 사회적 움직임의 필요성. 이러한 현상은 단순히 개인의 문제가 아니라 사회 전체의 문제로 인식되어야 합니다. 현재 조직 스토킹은 악화되고 있으며 피해자는 끊임없이 두려움에 시달리고 있습니다. 평범한 일상 속에서 불특정 다수가 피해자를 조롱하고 괴롭히는 모습을 보인다면 이는 우리 사회가 심각한 상황에 처해 있음을 의미합니다. 피해자가 받는 심리적 신체적 영향. 피해자는 지속적인 스트레스와 불안감에 시달리며 이는 신체적 건강에도 직접적인 영향을 미칠 수 있습니다. 피해자가 겪는 정신적 고통은 단순한 스트레스 범주를 넘어 불면증, 우울증, 그리고 사회적 고립으로 이어질 수 있습니다. 이러한 심리를 고양시키는 것은 바로 그들이 겪는 조직 스토킹과 발소리 속의 불쾌한 진실입니다. 조종당하는 사회? 사실 가해자들 중 다수도 이 시스템의 일부분에 조종되고 있다는 점에 주목해야 합니다. 그들이 보이는 상스러운 행동은 그들 스스로도 고통받고 있음을 나타낼 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.